ច័ន្ទកាលពីយូរលង់ណាស់មកហើយមានភូមិតូចមួយនៅជាប់ជើងភ្នំភូមិនោះមិនធំនោះទេប៉ុន្តែពោរពេញដោយភាពស្ងប់ស្ងាត់នៅពេលព្រះអាទិត្យលិចបាត់ពីជើងមេឃពន្លឺពមាសនឹងផ្លាស់ប្ដូរទៅជាពន្លឺពណ៌ប្រាក់របស់ព្រះច័ន្ទហើយខ្យល់ត្រជាក់នឹងបក់កាត់វាលស្រែនាំមកនៅក្លិនផ្កាដ៏ក្រអូបស្រាលនៅចុងភូមិមានក្មេងតូចម្នាក់ឈ្មោះតារាគាត់ចូលចិត្តសម្លឹងមើលផ្កាយរាល់យប់ហើយតែងតែឆ្ងល់ថាតើនៅពីក្រោយភ្នំនោះមានអ្វីខ្លះនៅយប់មួយព្រះច័ន្ទភ្លឺពេញវងជាង10ដងតារាបានឮសំឡេងកណ្ដឹងតូចមួយបន្លឺឡើងពេញព្រៃសំឡេងនោះទន់ភ្លន់និងស្រទន់ដូចជាកំពុងហៅគាត់ឲ្យដើរតាមសំឡេងនោះដូចនោះអញ្ចឹងតារាដើរយឺតតាមផ្លូវដែលមានពន្លឺព្រះច័ន្ទបំភ្លឺមិនយូរប៉ុន្មានគាត់ក៏បានជួបទន្សាយពណ៌សតូចមួយដែលមានភ្នែកភ្លឺដូចកាយទន្សាយញញឹមហើយនិយាយថាសូមស្វាគមន៍មកកាន់ផ្លូវទៅកាន់ព្រៃពន្លឺព្រះច័ន្ទនៅទីនោះមានតែអ្នកដែលមានបេះដូងស្ងប់ស្ងាត់ប៉ុណ្ណោះទើបអាចចូលទៅដល់បានតារាញញឹមហើយដើរចូលតាមទន្សាយពួកគេឆ្លងកាត់ស្ពានឈើតូចមួយដែលនៅក្រោមមានទឹកទន្លេហូរយឺតសំឡេងទឹកហូរលាយជាមួយសំឡេងសត្វចង្រិតបង្កើតជាបទភ្លេងធម្មជាតិដ៏ផ្អែមល្ហែមបន្តិចក្រោយមកពួកគេបានទៅដល់វាលផ្កាយដ៏ធំមួយផ្កាយទាំងនោះមិនបើកនៅពេលថ្ងៃទេវាបើកតែនៅពេលដែលព្រះច័ន្ទរះហើយបញ្ចេញព្រលឺផ្លឹមដូចចង្កៀងតូចរាប់លាននៅកណ្ដាលវាលផ្កាយមានដើមឈើធំមួយមែករបស់វាបក់តាមខ្យល់យឺតដែលហាក់ដូចជាកំពុងច្រៀងបទចម្រៀងបំពេកូនទន្សាយប្រាប់តារាថាដើមឈើនេះមានឈ្មោះថាដើមសុបិនរាល់ស្លឹករបស់វារក្សាទុកសុបិនល្អរបស់មនុស្សទាំងអស់នៅលើពិភពលោកតារាងើបមុខមើលស្លឹកឈើគាត់ឃើញស្លឹកឈើមួយចំនួនភ្លឺដូចផ្កាយហើយមួយចំនួនទៀតរំយឺតតាមខ្យល់មិនឆ្ងាយពីនោះមានសត្វអូតតូចកំពុងដើរជាប់មាត់ទឹកសត្វក្តាន់មួយគ្រួសារកំពុងសម្រាកក្រោមដើមឈើចំណែកឯសត្វស្លាបទាំងឡាយបានលាក់ក្បាលនៅក្រោមស្លឹករបស់វាហើយគ្រប់យ៉ាងមើលទៅសប្បុសុខយ៉ាងខ្លាំងតារាអង្គុយលើស្មៅទន់គាត់ដកដង្ហើមយឺតហើយគាត់មានអារម្មណ៍ថាភាពនឿយហត់ទាំងឡាយបានដុះសាត់បាត់ទៅជាមួយខ្យល់រាត្រីព្រះច័ន្ទកាន់តែឡើងខ្ពស់ទៅផ្កាយក៏កាន់តែភ្លឺខ្លាំងឡើងខ្យល់កាន់តែត្រជាក់ស្រាលគ្រប់សំឡេងជុំវិញខ្លួនបានប្រែคล้ายជាបទភ្លេងដ៏ស្ងប់ស្ងាត់ដែលធ្វើឲ្យបេះដូងមានអារម្មណ៍ស្រស់ស្រាយ
Sai ni vậy tích tích thả nơi tí ní Khmien ca proi barom Khmien ca pro nhà Khmien xâm lên rong khăn Mien tai bùn lư pre chắn Khchol trô chế Nâng sổ bân đol sro saan Đà rá bất phane dứt dүйn Quát miên aram Đôi chia cầm pung Ăn đáy lơ bơ bơ tôn tôn Bơ bơ nốt Đức quát chlong cắt viêu cá Tôn lễ Phnom Nâng prây Thông thông Nơi group ti gần lãnh Quát khơi sát tiếng ọc Cầm pung kênh lụa Giang skop skol Rìa trấy căn tay ngọc ngắt Khchol bọ căn tay dứt Slap chơ rô vích tam khchol Tuần lê hô dứt Cái nơi tay miên bùn lư plư thả Bре chắn nơi tay chanh chăng bùn lư tôn plư Group đần đọc lỡ phốc phanh đầy tiếng mùi Hỏi nơi khăn phiếp ngập ngặt nốt Đà rá bàn lung chô tới khăn sổ bẩn Đó có cái đầu Đại bố binh từ đôi sẵn ám nhô nhấm Đây sừng khẩm nâng xích đây sốc sàn Pro sân ba nét công bông an đường ní Muốn cho kính Xóm bất phá dứt Đó đăng hàm vệnh Hỏi sổ mày thả Nè có công bông đa nơi khăn prey Bùn lư pre chan nụ đài Khchol trô chế Công bông bọ bát bò rồi bỏ nè Cái công bông chăng bùn lư Vì lư mế Hỏi pre chan công bông riêng nè Bình mùi người trầy Xóm ở dục ní Nó một nơi Cá kênh đó skop skol Sổ bấn đo sro sạt Nâng ca nhẹ lang Nơi bếp rực Chỉ môi nâng cầm lăng thầm ấy Snap nhô nhâm thầm ấy Nâng cái đây sân khâm thầm ấy Xóm chun rương Bè chắn nâng cam lì Nơi chai bị tì krong Miến phôm tốt môi Miến phép skop ngăn Đái hôm bó từ đôi Will srai bó bày tỏng Nâng đam chư thông thông Riêng rô bề dũng Bè chắn nâng manh chanh bùn lư tôn plon Thưa oi phôm tiền mũ Mơ tử Hát đôi chia công bông sầm rác Krau pui bỏ bạc Nước mai tiền mũi Miến đam cam ly Tốt mũi Rõ bên nghĩ Vía nâng bao cả bó xô Nâng mình chinh khẩn Có ôm sra Cho thổ chế Bán bỏ dư Nóng khẩn cam lý Hó sông cánh Phùm Đôi chia bọt bì Đo skop ngăn Nâng thức ngày mũi Tôn sai tốt mũi Bán du present thả Ta hai đôi bán chia manu Tai kênh lụa nơi bề dục Bре chắn nhớ nhâm tách Hỏi sói thả Nơi bề dục Thăm chiếc đẹp mũ Công bông prap Bộ kỳ thả Đó là bề xâm rạ hao hiệp Khchol công bông riêng Bà xây công bông xâm rá Cả công bông bật trọ bọc Hỏi cả công bông diêm mết chung lúc bộ kề Tuần sải tối trong lăng mơ tới lư mệt Vía khơi khải Rốt bon đuông Hỏi lư đồ luồng Cái tiếng lúc Phứ
đối khúc bích tối tội xâm lấy sát chân rít lón lưu dướn dượt lý lom chia môi xâm lấy sắc chơ bọc rồi vịt vì đó đang hao về muối mùi hỏi đế ưa sao đầu tốt lùng mình vô mình mãn mình nấy đâu bao vía có bất dưới giường hỏi vía con luôn cho từ cái nón sụp mình đo sợ sạn nếu cái nón sụp mình lúc vía ban khơi vía cả đo thông từ lý đái vô bình đói quân lưu về chân đó tuần lùn mẹ mở bó xô hót dưới dịu hỏi thức xanh sao hư chai trắng đối bồn cục dạng ngóc ngắt miến cả búi bà rộng miến phim robot miến tai xịt hay sóc nâng phim cọ đầu riết rơi căng tay dục trữ cho nơi tay bó dứt dứt bề chân nơi tay plư sổ tuần hoi cay tiếng óc nơi tay trăng bùn lưới đám bay diêm mệt xóm oi riết rơi ni nóm một nữ phép ngập sóc sụp bình lõ nâng ca kê đo skop skor bếp rừng mốc đỏ nhẹ nâng nhẹ lại chìm mũi nâng cùng đắng thầm mỹ nám như nhầm thầm mỹ nâng ngay thầm mỹ đỏ sao sản xôm chôn rương cái nâng nhẹ thai tôm sụp bình cá bị vô dìa ra một hỏi nơi ngay bị phùm miếng prey thom mùi đái mà nó tết nè thom ban từng đòn nơi con đạp rỉ miếng bông mùi đó sơ sàn đái nè phùm hai thả bông cải hết đây kia hai bông cải cứ nơi xa riêng ro bê rịt rỉ một lướp cải lớn mệt nắng thật cho mốc cho lướp tay tập rõ mơ tư đối chìa miễn cai rót mơ đúng công bông ăn đai nơi cần bằng nơi chết bằng nút miễn te sơ tối mũi đái ruột nơi đói bộ đó trong na mà nè trong múa tào anh nè phùm mìnhได้เคยก่อนចេញទៅទីណាឆ្ងាយទេប៉ុន្តែរាប់ព្រឹកសួនផ្កាជុំវិញផ្ទះរបស់គាត់តែងតែរីកយ៉ាងស្រស់ស្អាតជានិច្ចគេជឿថាតាវ៉ាន់គឺជាអ្នកថែរក្សាសុបិនល្អរបស់ពិភពលោករៀងរាល់ពេលព្រះអាទិត្យលិចគាត់អង្គុយលើកៅអីឈើតូចមួយមើលព្រះច័ន្ទរះយឺតពីក្រោយភ្នំគាត់នឹងបើកគោមចាស់មួយហើយបញ្ចេញពន្លឺពណ៌មាសស្រាលហើយនិយាយដោយសំឡេងទន់ភ្លន់ថាសូមឲ្យយប់នេះស្ងប់សុខសម្រាប់គ្រប់គ្នាភ្លាមនោះខ្យល់ត្រជាក់ក៏ចាប់ផ្ដើមបក់រវិចហើយស្លឹកឈើក៏បក់យ៉ាងយឺតផ្កាទាំងឡាយបិទគ្របពុំរបស់វាហើយសត្វតូចនៅក្នុងព្រៃក៏ត្រឡប់ទៅសម្បុករៀងខ្លួននៅយប់មួយមានក្មេងស្រីតូចម្នាក់ឈ្មោះឌីណាបានវង្វេងផ្លូវនៅក្បែរព្រៃនោះ
នាងមានអារម្មណ៍ថាភ័យខ្លាចប៉ុន្តែពន្លឺគោមពីផ្ទះឈើតូចនោះបាននាំនាងទៅដល់ផ្ទះរបស់លោកតាវ៉ាន់បុរសចំណាស់ញញឹមយ៉ាងស្រោតអូនលោកតាប្រាប់ថាកុំភ័យអីកូននៅទីនេះមានតែភាពស្ងប់សុខគាត់បានឲ្យលីណាផឹកទឹកក្តៅមួយពែងដែលមានក្លិនផ្កាម្លិះនិងទឹកឃ្មុំដ៏ផ្អែមស្រាលស្រាលក្លិនដ៏ក្រអូបនោះបានធ្វើឲ្យចិត្តរបស់នាងស្ងប់ភ្លាមហើយបន្ទាប់មកគាត់បាននាំនាងដើរទៅកាន់បឹងកាយព្រះច័ន្ទពេញវង្សកំពុងឆ្លុះលើផ្ទៃទឹករលកតូចរាំតាមខ្យល់មេអំបៅពន្លឺតូចហោះយឺតជុំវិញបឹងហាក់ដូចជាចង្កៀងតូចរាប់រយលីណាក៏បានសួរតើអ្វីទៅជាពន្លឺទាំងនេះលោកតាគាត់ក៏បានញញឹមទាំងនេះគឺជាសុបិនល្អរបស់ក្មេងៗទូទាំងពិភពលោកនៅពេលដែលពួកគេគេងលក់ដោយសុខសាន្តសុបិនល្អរបស់ពួកគេនឹងមកលេងបឹងនេះមុននឹងត្រឡប់ទៅរកម្ចាស់របស់វាវិញលីណាអង្គុយស្ងៀមស្ងាត់មើលពន្លឺតូចរាំលើទឹកមួយសន្ទុះក្រោយមកមានសត្វអណ្ដើកចាស់មួយហែលចេញពីក្នុងបឹងយឺតនៅលើខ្នងរបស់វាមានការឈប់ពណ៌សមួយកំពុងរីកអណ្ដើកនិយាយដោយសំឡេងស្រទន់ថាអ្នកដែលមានបេះដូងស្ងប់ស្ងាត់នឹងតែងតែរកឃើញផ្លូវទៅកាន់សេចក្តីសុខលីណាស្ដាប់ហើយក៏ញញឹមរាត្រីកាន់តែជ្រៅឡើងខ្យល់កាន់តែត្រជាក់ឡើងសំឡេងទឹកហូរយឺតលាយជាមួយសំឡេងចង្រិតបង្កើតបានទៅជាបទភ្លេងដ៏ស្ងប់ស្ងាត់លោកតាបានបង្ហាញដើមឈើធំមួយដើមនៅក្បែរបឹងដើមឈើនេះមានឈ្មោះថាដើមនៃភាពស្ងប់សុខរៀងរាល់ពេលមានអ្នកណាម្នាក់ពោពេញដោយក្តីបារម្ភស្លឹករបស់វានឹងសឹកប្រាប់ថាអ្វីនឹងល្អប្រសើរសូមសម្រាកសិនចុះលីណាបានបិទភ្នែកហើយស្ដាប់សំឡេងស្លឹកឈើនោះវាពិតជាដូចមាននរណាម្នាក់កំពុងបំពេនាងមែនបន្តិចម្ដងភាពនឿយហត់ទាំងអស់បានរសាត់បាត់ទៅនៅលើមេឃផ្កាយបន្តចាំងពន្លឺយ៉ាងទន់ភ្លន់នៅលើទឹករលកតូចបន្តអណ្ដែតយឺតចំណែកឯនៅក្នុងព្រៃសត្វទាំងអស់កំពុងគេងលក់យ៉ាងស្ងប់សុខហើយព្រះច័ន្ទធំមូលមួយកំពុងបញ្ចេញពន្លឺពណ៌ប្រាក់គ្របដណ្ដប់លើព្រៃបឹងផ្កានិងផ្ទះឈើតូចនោះទាំងមូលលីណាមានអារម្មណ៍ថាបេះដូងរបស់នាងស្រាលដូចពពកនាងដកដង្ហើមយឺតហើយម្ដងទៀតភ្នែករបស់នាងក៏ពិតយឺតនាងបានលង់ចូលទៅក្នុងសុបិនដ៏កក់ក្ដៅដែលមានបឹងផ្កាយពន្លឺព្រះច័ន្ទមេអំបៅពន្លឺនិងសំឡេងខ្យល់បំពេយ៉ាងទន់ភ្លន់
hỏi kế chắp tăng bị dục nụ máu nét phôn để dây thả rõ nét đại ban khơi bằng cái nâng theo tu ban cả kế đo skol nâng sốc ban đo sọ sạt đôi chân ấy Prosan ba đi tới đi nè công pung đập đường đi xóm sau mày thả nè công pung ông côi nơi một bóng chọn đồ chẽ công pung bọ sral pre chăn công pung trăng quân lứ lơ tấy đặng hỏi cái ro pon đuông công pung diêm nè đôi chân ai Xóm chôn rương Tì krong lẹ khuôn Króng bưng lư pre chăn Rìa trấy cắn ta chơi Pre chăn pinh vũng Nớ ta chăng bưng lư bò pra Giang tuần bò lùn Đáy krốc nâng đom Lơ tì krong tèng mù Chol trô chẹ bọ cạn đam chữ thông thống Thơ oi slug chữ bọ rô vịch hạ đôi chia công bụng Chỉ riêng bom bê đo sro tuần Aaron bán nhé lớn mình mát đôi xâm lên rung khán tê Bần tải đói xâm lên cân đăng tốt Đái luôn lư sra Bí trong ngày Còn bác bánh dứt Hỏi nước bi mục rồi bỏ con Miễn bạ dây bò sò Tốt mùi Công bông châu Nơ lư mà chữ Quỷ nhờ nhâm Hát bay đôi chìa Công bông anh chơi Cót ối đà tàm Aaron Đá tam ba xây tội nụ Giang nghiêm ngặt Mấn du bần mán Bộ kế Có ban tự đo xuân mùi Thái mấn đối Xuân ná Đài cót ban thọc khơi Bị một lời Nơi tì nú Miễn cái bò xó Bò khiếu Bò xoái Nâng bò bạc Rót bò đấm Đáy công pung rôm Dạng dứt tam chòl Ở quay đai trong lại nụ Cứ ro bê cho bọc Cái chẳng nụ Nâng bánh chanh xâm lên Tôn bồn Hát bay đôi chia Krong đần trấy Công pông lên Bọt phỉnh Xâm rắp bông bê côn Ôi kê lùa Aaron Ông quay nơ lơ smau tôn tuần Còn Stop đôi Mình dây vậy chẳng ọ Xâm lên cá Xâm lên chó Xâm lên tắc Xót tai ly bên châu cái này Giáng sọc sàn Nơi con đá xuống Miên ân đông tắc mũi Nông tắc ân đông Thá đôi cánh trọng Bé Aaron Xâm lần mớ Con Mình khơi Mục rõ bọc lùn tề Con Khơi sốc bân đo sọ sạc Con Khơi viếp ca thông thông Con Khơi tuần lê đài hâu dứt Con Khơi manu đang o Công pung như nhầm Hỏi rô nơi đôi sẽ cây sọc Về nút Sẽ trây chùm na mà nè Đái thay đã xa xuống Bán đá mốc Chịch Aaron Cót Bé a bò so Nâng căn côm tốt mùi
និយាយដោយសំឡេងទន់ភ្លន់ថាសួននេះមានឈ្មោះថាសួនផ្កាយច្រៀងអ្នកណាដែលចូលមកទីនេះដោយចិត្តស្ងប់នឹងឮបទភ្លេងដែលធ្វើឲ្យបេះដូងសម្រាកអារុនញញឹមគាត់មានអារម្មណ៍ថាពិភពលោកទាំងមូលកំពុងដើរយឺតៗគ្មាននរណាប្រញាប់ហើយគ្មាននរណាស្រែកហើយមានតែភាពស្ងប់ស្ងាត់បន្ទាប់មកស្ត្រីចំណាស់បាននាំគាត់ទៅកាន់ទន្លេមួយដែលមានឈ្មោះថាទន្លេនៃសុបិនទឹកនៅទីនោះហូរយឺតរលោងដូចកញ្ចក់ទូកឈើតូចមួយកំពុងរង់ចាំនៅមាត់ទឹកពួកគេឡើងជិះទូកមិនត្រូវការអ្នកចៅឡើយវាអណ្ដែតទៅមុខដោយខ្លួនឯងតាមចរន្តទឹកដ៏ស្ងប់ស្ងាត់នៅតាមមាត់ទន្លេមានដើមឈើធំដែលមែករបស់វាលូតចុះមកជិតផ្ទៃទឹកស្លឹករបស់វាភ្លឺដូចផ្កាតូចខ្យល់បក់កាត់មែកឈើស្លឹករវិចទឹកហូរយឺតផ្កាយនៅលើមេឃកាន់តែច្រើនហើយស្រស់ស្អាតព្រះច័ន្ទកាន់តែភ្លឺឡើងអារុនមានអារម្មណ៍ថាខ្លួនកំពុងអណ្ដែតលើពពកមិនមែនលើទូកទៀតទេភ្នែករបស់គាត់ចាប់ផ្ដើមធ្ងន់បន្តិចម្ដងដង្ហើមក៏កាន់តែស្រួលបេះដូងក៏កាន់តែស្ងប់នៅចុងទន្លេពួកគេបានឃើញប្រាសាទពណ៌សមួយដែលភ្លឺដោយពន្លឺព្រះច័ន្ទស្ត្រីចំណាស់ញញឹមហើយនិយាយថានោះគឺជាប្រាសាទព្រះច័ន្ទជាកន្លែងដែលរក្សាទុកសុបិនល្អរបស់មនុស្សគ្រប់រូបប៉ុន្តែយប់នេះមិនទាន់ដល់ពេលចូលទៅទេសូមឲ្យរាត្រីនេះនាំអ្នកទៅកាន់ការគេងដ៏ស្កប់ស្កល់សិនអារុនងក់ក្បាលតិចគាត់បិទភ្នែកទូកនៅតែអណ្ដែតយឺតទឹកនៅតែហូរយឺតខ្យល់នៅតែបក់ស្រាលហើយពន្លឺព្រះច័ន្ទនៅតែយាមមើលទីក្រុងទាំងមូលដោយភាពស្ងប់សុខរាត្រីដល់សែនស្ងាត់នោះអារុនបានលង់ចូលទៅក្នុងសុបិនដ៏កក់ក្ដៅដោយមានសំឡេងសំឡេងខ្យល់និងសំឡេងទឹកជាបទភ្លេងដើម្បីបំពេរហូតដល់អារុនរះសូមឲ្យរាត្រីនេះនាំមកនៅការគេងដល់ស្កប់ស្កល់និងសុបិនដ៏ស្រស់ស្អាតសម្រាប់អ្នក